마음이 동시에 뒤섞인 기분이야. 가슴이 벅찰 정도로 기쁜데 눈물도 날 것 같아. 걷잡을 수도 없어. 지금 내가 가는 길은 감정이게 사랑인 건가 봐. 어쩜 정말 이게 그게 맞나 봐. 몰랐지만 나도 할 수 있나 봐. 너로 인해 처음 알게 됐어. 이 사랑이라는 걸 조금 믿기 힘든 얘기겠지만 걱정되는 마음이 더 써지만 난 네 덕분에 처음 믿게 됐어. 이 사랑이라는 걸 알고 있던 모든 것에 의미가 달라진 기분이야. 한 번도 본 적 없었던 이런 나 낯설지만 싫진 않아. 헤아릴 수도 없어. 지금 내가 느끼는 떨림이게 사랑인 건가 봐. 어쩜 정말 이게 그게 맞나 봐. 몰랐지만 나도 할 수 있나 봐. 난 너로 인해 처음 알게 됐어. 이 사랑이라는 걸 조금 믿기 힘든 얘기겠지만 걱정되는 마음이 더 없어지만 난 네 덕분에 처음 믿게 됐어. 이 사랑이라는 걸 5시간 37분째야. 계속 이렇게 앉을 순 없다고. 8시간만 더 읽어보자. 나 지금 너무 좋단 말이야. 나도 너무 좋은데 그리고 오래 이러고 있는 거 아닌가? 우리 손과 팔이 저릴 일이 없으니까 그런 마음껏 누려야 돼. 오늘 밤은 이러고 충전할까? 키스해줄까? 내가 그렇게 하라고 하지 않아. 너무 괜찮아. 칩 베이커가 노래한 걸 모은 앨범이야. 이건 빌 에반스. 어디스레니. 아직도 보내줄 거 많이 나왔어? 그럼 아직 3분의1밖에 안 보여주는 거야. 여기 칩 베이커 하나 더 있다. 넌 1966년 앨범. 1927년. 1928년. 나는 네가 아직 올리버 가장 친한 친구야. 그러니까 질투하지 마. 난 올리버 여자친구. 우리 경쟁 상대가 아니야. 그러니까 너 맨날 네 하우스 끝나는 말 하잖아. 어떻게 나한테 그렇게 얘기할 수가 있어. 내 기분에 신경도 안 써. 아 진짜 이거 너무 재미없다. 오빠들 왜 이렇게 재미도 없는 싸움을 맨날 하는 거지. 나 그만할래. 나 지금 막 갑자기 그냥 시작했단 말이야. 욕좀만 듣자 좀만. 네 너 하우스 끝나는 말 하잖아. 놀랄 거야? 할 말 없으면 우는 거잖아. 나 놀까? 너 할 수 있는 줄 알아? 할 말이 없어서 운다고? 그게 울고 있는 여자친구한테 할 소리야? 사랑이란 건 늘 그래. 기대하지도 않았는데 그럴 때 무심하게 찾아와. 모든 걸 바꿔와. 이 사랑이란 건 원래 그래. 사랑할 이유 되기도 해. 몰랐던 행복들을 함께 몰랐지만 나도 할 수 있나 봐. 난 너로 인해 처음 알게 됐어.